హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అనగాస్ కిచెన్. ఈరోజు వీడియోలో మనం సింపుల్ అండ్ టేస్టీగా ఉండే బీరకాయ కర్రీ ఎలా రెడీ చేయాలో చూసేద్దాం. బీరకాయలో ఫైబర్ ఎక్కువగా ఉంటుంది కాబట్టి హెల్త్కి చాలా మంచిదండి. ఇక ప్రాసెస్లోకి వెళ్తే ఒక కడాయిలో 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని ఆయిల్ హీట్ అయ్యాక 1/2 టేబుల్ స్పూన్ జీలకర్ర, 1/2 టేబుల్ స్పూన్ ఆవాలు, అలాగే 2 టేబుల్ స్పూన్ శనగపప్పు వేసుకోవాలి. ఇవి కాస్త వేగాక ఆనియన్స్ అలాగే 2 ఎండుమిర్చి వేసుకోవాలి. ఆనియన్స్ కాస్త మగ్గాక 1/2 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, చిటికెడు మెంతి పొడి, 4-5 వెల్లుల్లి రెబ్బలు, అలాగే 1/2 టేబుల్ స్పూన్ పసుపు వేసుకొని కలుపుకోవాలి. ఇప్పుడు ముందుగా కట్ చేసి పెట్టుకున్న బీరకాయ ముక్కల్ని వేసుకోవాలి. బీరకాయ ముక్కల్ని చక్కగా కలుపుకున్న తర్వాత 5 నిమిషాల పాటు మూత పెట్టి ఉడికించుకోవాలి. ఐదు నిమిషాల తర్వాత మూత తీసి ఓసారి కలుపుకొని రుచికి సరిపడా కారం, ఉప్పు, అలాగే 1 టేబుల్ స్పూన్ ఎండు కొబ్బరి పొడి వేసుకొని కలుపుకోవాలి. మొత్తం అంతా చక్కగా కలుపుకొని మరో 5 నిమిషాలు ఉడికించుకోవాలి. 5 నిమిషాల తర్వాత ఇలా ఆయిల్ సపరేట్ అయ్యాక 1/2 టేబుల్ స్పూన్ గరం మసాలా వేసుకొని కలుపుకోవాలి. చివరగా కొద్దిగా కొత్తిమీర వేసుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. అంతేనండి, ఎంతో టేస్టీగా ఉండే బీరకాయ కర్రీ రెడీ అయిపోయింది. ఇది రైస్లోకైనా చపాతీలోకైనా చాలా బాగుంటుందండి. మరి మీరు కూడా ట్రై చేసి మీకు ఎలా కుదిరిందో కామెంట్ చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన అనగాస్ కిచెన్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. మేము పెట్టే వీడియో నోటిఫికేషన్స్ మీకు రావాలంటే పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.